Hi guys, I'm back again today with a continuation with Taehyun reincarnation, and this is going to be episode what is this, 5 and 6? Yeah, 5 and 6. So we have him doing MMA. I'm super excited for this one, and he's going to do hockey as well. Okay, not so excited for that one, but we will probably learn something about hockey because hockey is not a sport on this part of the world because we don't have ice. I mean, we can make ice rinks, but it's not famous. Like winter sports or like ice sports is not necessarily famous here. But I'm excited to see him doing ice hockey and most especially the MMA. I'm excited. So anyways, beautiful peeps, let's get into the video. Oh, to do last episode is on Patreon for free because freaking mosquito. This mosquito has been like annoying me for the longest time, the entire day. So I was looking for it and I had my like, bug spray here, and I don't know if I got it. I don't know if I got it. It was just behind my phone. So yeah, anyways, sorry, I was distracted. This is odorless, so yeah, it's fine. So they say. Yeah, last week to do, I don't know why to do keeps getting blocked on YouTube. I'm scared now for some reason. It keeps getting blocked. It's two episodes now that has been blocked on YouTube, so I don't know what is happening with that. And so if ever you're like wondering why she's not posting, or I'm not posting to do, it's on Patreon. Well, let's move on to this. I'll shut up now. Let's get it. Little injured myself. 여긴 또 어디지? 박스. 뭐야? 야, 신이. 저요? 뭐해 지금? 저요? 그래. 여기 잠 어떻게 해, 빨리 와. 빨리 안 와, 씨. 빨리 와. 빨리. 자, 빨리. 이거요? 그래. 왜 이래, 정신 못 차리고 지금. Wait, was he doing boxing before he did this episode, or is it because of this episode that he fell in love with boxing? I don't know. Maybe this is like kickboxing because it's MMA, so kickboxing, Muay Thai, right? That's what I do, Muay Thai slash kickboxing slash boxing. But boxing is not part of it. 무슨 스트럭처라 하세요. 너무 갑자기 미쳤어. 벤츠 어스컴스. 언제 오시나요? 뭐야, 새로운 선수야? 어이. Like 안녕하세요. 반갑습니다. 이렇게 보는구나. 야, 생각보다 몸이 더 좋은데? 어, 그런가요? 오, 격투기 잘할 것 같은데? 앉아봐요. 우리 앉아서 얘기해보자. 자격이 있나, 선수로서? 선수로서 자격이요? 잘 모르겠는데. 뭐 운동 배워본 적 있다면서요? 초등학교 5학년 때부터 중학교 1학년 때까지 복싱을 했습니다. 초등학교 5학년, 5, 6, 1까지 열심히 3년. 하고. 네. 뭐 엘리트네. 엘리트인가요, 3년이면? 어렸을 때 그렇게 시작했으면 엘리트. 아, 그래요? 네. 그럼 격투를 좋아하겠네? 사랑합니다. UFC 경기 본적 있어요? 제일 처음 봤던 UFC 경기가 산토스 경기. 그때부터 빠지게 됐는데. 산토스랑 누구? 산토스랑 케인 벨라스케스. 그게 진짜 어릴 때야? 네. 몇 살인데, 지금? 지금 22살입니다. 와, 22살! 그렇구나. 와, 그럼 내가 그럼 타이틀전 할때 10살, 10살이었겠네, 10살. 그랬던 것 같아. 우와. 제 경기도 봤어요, 마지막에? 그럼요. 왜 안 왔어요, 그때 경기? 응? 경기 왜안 왔어요? 경기요?
싱가포르 가까운데. 그러니까 싱가포르전도 솔직히 갈만 했는데. 6시간. 근데 아직 그럴 짬이 못 돼갖고 제가. 아이, 토마토 정도면 전용기 타고 딱 오면 되잖아. 전용기요? 복귀는 혹시. 아, 복귀를? 은퇴를 번복하고? 아쉽지 않으세요? 아쉽죠, 아쉬운데. 이제 내가 키우면 되지, 잘. 저를요? 유엽쇼 내가 보내줄게요. 오케이. 제2의 인생 스태프다, 오늘. 열심히 해보겠습니다. 이제 테스트를 해봐야지, 뭐. 복싱을 그러면 왜 시작했어요? 복싱을 시작한 거는 원래 수영을 하다가 학교에서 놀다가 턱이 조금 찢어져갖고 물 들어가면 안 된다 그래서 이제 아싸 이제 좀 쉬어야지 했는데 다른 운동 빨리 찾아서 해 해갖고 친구 따라 이제 체육관에 쫄래쫄래 갔는데 너무 재밌는 거예요. 재미도 있고 다 멋있어 보였어요. 거기 있는 사람들이 복싱한 사람들 멋있지. 어떻게 특이한 경로로 시작을 했네. 복싱은 어떻게 그렇게 좋아하지? 근데 또 그걸 왜 그만뒀어? 이 중학교 2학년 때 Before I started boxing, I never thought it was like a deadly sport. I thought it was just painful, but it wasn't deadly. But oh my gosh, actually deadly. Freaking instructor punched me in my freaking face. I was like, not the money maker. It's tough. Yeah. 저 사람들이 저를 이 회사로 납치해 와갖고 그때부터 연습생 생활 시작됐어요. 그럼 오늘 재능을 보고 내가 다시 한번 빼앗고. 다시 납치해 주시네. 가능할까? 알겠습니다. 가능할까? No, please, no. 아, 호칭을 어떻게? 제가. 뭐 삼촌도 있고. 삼촌. 안코. 삼촌이래. 코치님. 코치님. 관장님. 관장님도 괜찮고. 관장님으로 하자. 관장님으로 하겠습니다. 좋았어. 그럼 카메라 꺼지면 삼촌들 부르겠습니다. 그러면 오늘 만약에 실력이 좋으면 네. 전향할 거야. 버리고. 버리고란 단어가 살짝 걸리는데. 버리고는 좀 그렇고. 같이 경험. 경험. 오케이. 아이돌분들 팬들도 막 찢어지고 이러면은 되게 속상해 하시더라고. 본인 몸이라고 생각을 해주시는 우리 팬분들이 많으셔서. 그런 사람을 가졌다는 건 무슨 기분일까? 엄청납니다. 와. 그건 비슷할 것 같아요. 경기장 안에 꽉 차있고 경기하는 거나 무대하는 거나 심장 뛰는 거는. 오늘만큼은 선수 하는 것처럼 훈련을 해봐야겠네. 네. 빡세게 토할 때까지 가봅시다. 운동하러 네. 갈까요? 으아! 기본 체급을 한번 재볼까? 네. 체중 몇 킬로인지 알죠? 저 한 58 그 정도 나옵니다. 정확하게 한번 재봐야 되니까. 58.2. 왜? 딱 플라이급 선수 우리가 모셨거든요. 플라이급 선수 들어가시죠. 안녕하세요. 제가 이제 딱 보시면 딱 플라이급. 이게 어떻게 같은 체급이에요? 할 수 있지. 감량 한 20kg만 하면. 감량 20kg 해야 돼. 그럼 이제 웨이트 해본 적 있어요? 벤치프레스만. 그럼 해볼까요, 한번? 네. 본인이 정확히 무게를 얼마나 되는지를 알아요? 잘 모릅니다. 아, 잘 몰라요? 오케이. 네. 오, 사실 좋다. 좋아요. 세 개만, 워밍업 하나, 둘, 셋. 좋아요. 자세 좋다! 예! 몇 킬로까지 들 수 있을 것 같아요? 한 15 꽂아볼까요? 15 꽂는다고? 10kg부터 하자. 우선 난 못 믿겠는데. 이렇게 되면은 40. 40. 할 수 있죠? 네. 어이, 한 번 더. 오, 잘하네. 자, 20씩 가도 되겠다. 이야. 이야, 이거 뭐. 이야. 이러면 거의 본인 몸무게 봐도 더 무거운 것 같은데. 야, 지금 60kg도 안 나갔는데 60kg 든다고? 네, 저보다 좀 더 무겁습니다. 안전을. 최고. 와. 이야. 이야. 나. 오케이. 다음은 벤치는 60까지 들고. 일단 자세를 한번 몇 번 안 해보셨으니까. 자세. 오, 자세 좋은데. 자세. 오, 자세 좋은데. 오케이. 좋아. 오케이. 가슴 앞으로 내밀고. 자, 대략 일자로 올라오게. 오케이, 좋아요. 오, 자세, 잡을 게 없는데? 뭔가 이렇게 해야 될 것 같아. 오, 자세, 자세. 가슴 앞으로 내밀고, 여기 일자로 그대로 올라오면 돼. 엉덩이 힘으로. 이 엉덩이 힘이 좋아야 많이 되는 건가요? 많이 들죠. 일단, 짭! 오케이. 두 개, 하나 더. 그렇죠. 오케이, 내려놓고. 이야! 야, 이거 이렇게, 야, 이 체중에 어쨌든 기본적인 힘이 있네. 되고. 오케이, 좋아요. 일자로. 좋아요. 오, 좋아요. 좀 멋있었어 지금. 와. 스티커만 보이네요. 어떻게 더 가볼까요? 한 번만 더 해볼까요? 100을 해봤으니까 100까지만 가보자. 드는 걸 보고. 오케이. 여기 진짜 많아 보이네. 그러니까 좀
여기 조심해요. 하지 마. 무리하지 마시고. 오케이. 호흡하고. 호흡 놓고 힘, 보에 힘 주고. 흡. I was saying a while ago. 무서워. 오케이. 못했어. 지금 두 개에서 160이다. 야, 이거 테스트하는 보람이 있는데? 그러게요. 저 오늘 제 3대 처음 알아갑니다. 좋아. 아, 근데 문제는 이제 스쿼트. 스쿼트를 안 해봤다 그러니. 스쿼트. 일어나서 한 발짝 뒤로. 오케이. 다리는 살짝 밖으로 벌려서 재고. 자세 좋은데? 자, 너무 많이 앉았어요. 말리지 않게. 무릎까지만 앉아도 돼요. 조금 뒤로 앉아. 고관절을 뒤로 빼고. 약간 일로 와야 돼. 이렇게 해야 돼. 요새 뭘 그 안으로 들어간다 생각하고 무릎이 조금 바깥쪽으로 돌려. If you go lower. 야, 이거 그래도 한 40을 할 수 있지 않을까? 이거 하면 딱 200. 근데 200. 가보시죠. 네. 자, 흡 내뱉고 배에 힘주고 무릎 안으로 그냥 앉는다고 생각하고 엉덩이 뒤로 엉덩이 뒤로 빼 내밀고 좋았어! 좋아! 좋아! 좋았어! 어떻게 뭐 깔끔하게 200으로 딱 떨어지실래요? 아니면 조금 더? 조금 더 해볼까요? 200보다 더 든다로 갈까요? 좋아, 잘하네. 어이, 쟤는. 선수 하나요? 오케이, 가봅시다. 보이, 배 힘줘야 돼요. 흡, 내밀고. 다리 무릎 바깥쪽으로 걸려야 돼. 무릎 바깥쪽으로 흘리고. 안쪽으로 들어간다. 자세 좋다. 우와, 다리 좀 모인다. 안 되겠다. 오케이, 내려와요. 자, 60으로 갑시다. 이야. 220. 아, 이게 요즘 충분해. 이번 생에 격투기 해도 되겠는데. 이번 생에는 저기. 좋았어. 그러면은 여기 빨리 회사에 얘기해. 아, 이거 아니구나, 지금. 이제 이거는 사실 노는 거고. 이게 노는 거예요? 이거는 죽었다, 이제. 저 자전거 비스무리하게 생긴 거. 에어바이크. 체크 해볼까요? 무섭게 생겼는데. 에어바이크. 오케이, 에어바이크 타봅시다. 네. 우리 선수들이나 이렇게 지옥에 그냥 끼고. 이게 보면 와트가 파워예요, 파워. 내가 얼만큼 세게 타느냐. 계속 하면서 얼마, 언제쯤 몇 초부터 떨어지느냐. 잠깐 파워 이렇게 타고 쉬었다가 이렇게 반복을 하면서 언제쯤부터 또 이제 파워가 떨어지냐 체크를 하는데 6초 동안 타고 10초 쉬고 다시 또 6초. 6초. 이렇게 10번. 먼저 숙달된 조교의 시범을. 이렇게 6초 동안 준비. 고! 2, 3, 4, 5, 6. 이렇게 되면 800, 793 정도 나오잖아요. 뭘 본 거지? 자, 지금 때 10초 있다가 또 시작하는 거지. 근데 793에서 떨어지면 안 되는 거야. 해봅시다! 막 바람이 막 부는. 자, 내가 첫 번째 파워에 얼만큼 세게 나오는지 봅시다. 아우, 진짜. 아무 말 땀난다. 땀 나시는데요? 다섯 번만 해보자. 이번 생도 쉽진 않네요. 이번 생이 제일 어렵지 않을까? 처음이 제일 중요해. 얼만큼 내가 이제 파워가 나오는지 봐야 돼서. 자, 3초. 세게. 2. 최대한. 1. 고! 세게, 세게, 세게. 오! 세게. 2. 세게. 4. 세게. 4. 세게. 5. 6. 오케이. 500까지 올라왔어. 500. 7. 6. 5, 4, 준비. 3, 준비, 시작! 1, 2, 3, 4, 5, 6, 오케이, 480, 오, 550. 좋아요, 마지막이야, 마지막. 5, 4, 3, 2, 1, 운동 한 번 더 하는데. 1, 2, 3, 4, 5, 야, 450까지 올라왔어. 한 8번 했나? 10번 했나? 오, 너 그래도 힘 유지가 되네. 한 20초 하고 3초 쉰 것 같았어요. 그 느낌. 정확하게 표현을 하네. 방금 끝난 것 같은데. 자, 3, 2. 3, 2. 1번. 아, 근데 어쨌든 파워가 유지가 됐어. 근데 이제 거의 한 20, 30%밖에 안 떨어졌으니까. 잘하네. 힘들겠네. 쉽지 않네요. 일단은 끝까지 가는 끈기가 있어. 예스. 좋았어. 정신력. 기본 능력 합격. 좋아. 예스. 이제 격투기 배워볼까요? 그러면 가봅시다. 가보시죠. And then you go to, because it's usually like that, like
the weight machines are usually the warm up, and then you will go to how do you call those? I always forget their names. Like with the ropes, and then you have the whatever it's called in boxing, and then you go to the training part, and then sometimes you will have sparring after, and then oh my gosh, it's like death, but it's so good because like it's one of the workouts that I've done that you can literally see your muscle definition like beautifully, because if I did weights before for like the longest time and it took forever, but then boxing takes like weeks and then you will see your muscles, and I'm like, and then I eat like a whole pizza afterwards. Yeah. Ja, 이제 엘리트 복서. 예? 엘리트 복서 자세히 한번 봐야겠다. 이거 감을 줄 알아요? 복싱에서 감는 거랑 똑같나요? 똑같아요. 어. 또 이게 I mean, 또 멋있게 한번 감아줘 봐요. 알겠습니다. 처음 보여주는 것 같아요. 와, 이거는 아 첫 다리. 자, 기본 자세 그럼 복싱 한번 해볼래요? 네. 뭐야, 사우스포야? 네. 와. 왜요? 사우스포가 사실 많이 없으니까 한 뭐 왼손잡이가 많이 없으니까 원래. 네, 오른손잡이여도 사우스포로 하는 분들도 있어요. 그것도 있죠. 오케이. 저도 혹시 해볼래요? 되게 민망하다. 테스트 민망하지만 이제 약간 배우 오디션 한다는 느낌으로. 혼자 운동한다는 느낌으로. 아, 이거 진짜 하네. 아, 진짜 별장 안 해. 아, 이거 진짜 하네. 아, 진짜 별장 안 해. 우와. 아, 길게 잘 뻗는다. 아, 아름답다. 바로 가 밑에 쳐야 될 것 같은데. 밑에 바로 치자. 어, 힘들겠다. 글로 깨워. 야, 오늘 준영이 위험하겠는데? 아, 큰일 났네. 큰일 났네. 자, 멋있게 가봅시다, 멋있게. 다시. 원투. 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 오케이. 오, 좋아요. 하고, 하나, 둘, 셋. 하나, 둘, 어퍼, 후까지. 하나, 둘, 셋. 하나, 둘. 아, 기가 막힌다. 아, 하나, 둘, 셋. 하나, 둘, 하나, 둘. 오케이. 오케이. 호흡하고, 호흡하고. 이야. 야, 진짜 잘한다. 진짜 잘한다. 좋아. 좋아. 하나, 둘, 셋, 넷. 두까지. 셋 나가고, 따라서 손 올리면은, 두, 다시. 천천히 해주세요. 하나, 둘, 셋, 넷. 움직이다가, 쓱 나가다가, 오케이. 하나, 둘, 둘, 오케이. 오케이. 좋다. 오, 너무 멋있는데? 그림 너무 좋은데, 지금? Maybe we can have like, idol boxing match, but no, let's not start that because we need your faces, right? Yeah. Oh. We need a sparring. 좀 앉으세요. 아, 힘들겠다. 일단은 잽이 너무 좋고 사우스포니까 투도 너무 바로 나오고, 보통은 이제 깨가 열리고 이렇게 때리니까 느리거든요. 근데 이제 바로 나오니까 여기 사우스포의 기본을 갖췄다. 실제 시합할 때도 사우스포가 좀 더 까다로워요. 까다롭지. 사우스포는 오른잡이를 접하기 쉽지만 오른잡이는 사우스포를 많이 안 타본 보니까 사우스포가 좀 더 유리하죠. 저 그거 배우고 싶었어요. 다스. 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 다스를 배우고 싶었다. 그 디테일이 뭔지 모르겠어요. 맨날 이렇게 영상 유튜브 영상도 보고 이러는데 어떻게 할 때는 탈출하고 어떻게 될 때는 갑자기 막 탭치고 이러니까 그 차이 모르겠어요. 맞아, 가봅시다. 다스. 어, 다스 장인으로서 또 다스 디펜서 전문이거든요. 다스라는 건 원래 상대방이 나를 넘기려고 하면 다리를 잡고 들어온단 말이야. 내가 이게 방어가 됐을 땐 자연스럽게 딱 요 자세가 돼. 해놓고 사실 어느 쪽으로 눕혀야 돼? 누워서 그냥 내가 여기서 쫄라주면 되고, 그러면 다리를 당겨와서 이 힘으로, 배를 내미는 힘으로 이렇게 해주는 거지. 아, 근데 이건 말로만 하면 좀 쉬워 보이긴 하는데 한번 해볼래? 이걸 근데 한번 당해보세요.
느낌을 이제 당해보라고? 당하는 것도 한번 한번 느낌을 네. 알아야 걸 수 있으니까 상대방이 나한테 태클을 빡 했어 빡 하다가 내가 상대방의 태클을 방어하고 난 다음에 곁다랑이 쪽에서 목 쪽으로 들어오고 나서 내가 괜찮아 해도 돼요 나 누워놓고 여기서 쫄라도 되지만 그러면 다리를 감고 배를 내밀며 죄송합니다. 죄송합니다. 오케이, 이런 식으로. 아, 이게 숨이 막히는 느낌이 아니네요. 숨이 막히지, 결국. 그냥 뭔가 막히고. 잘못되는 느낌. 잘못되는 느낌. 해볼 수 있겠어요? 네. 따라 해보겠습니다. 상대방이 넘기려고 태클을 빡 했다. 이제 배를 내밀고 깔았어. 겨드랑이 쪽에서 있는 팔이 이 목까지 들어가야 돼. 이만큼 나와야 돼. 됐어, 됐어. 아니, 저거네. 자, 이게 안 되잖아. 그럼 그대로 다리가 와서 다리를 감아. 감고 이제 아랫배를 내밀면서 탭 쳐놓은 거야, 탭을 쳐놓은 거야. 탭이 안 나오는데요? 아니야, 완벽해. I never wanted to try like wrestling or jiu-jitsu because I'm like you're all up in my face, right? I like distance and I just use my feet or my hands or sometimes the elbow. But anyways, yeah, like that's it. I don't want to like get intimate with you and try to suffocate you. But then that looked so cool. I mean, like that will be a technique that is essential if you're like, you know, you want to put somebody to sleep, right? That'll be cool. Should I? No. But maybe I'll learn this technique. 기절하게 내리면 놔줬어 지금 좋았어 완벽했어 어 잠깐 정신 잃었다가 형이 지금 쳐서 지금 바로 그거야 이거 맞아요? 어 완전 완벽했어 지금 기절 데뷔하자 약간 사기당하는 기분인데 체크하면은 이거 카운트랑 쪼아봐 네. 스파링 한번 해보자 싸보자 닉네임 있으시잖아요 멋있는 코리안 좀비 저도 닉네임 하나 만들어주세요 준영이는 뭐냐 드럼프는 레드입니다 레드 되게 간단하게 가야 돼 그렇게 뭐. 그러면 저는 강태현이니까 스트롱 하겠습니다 스트롱 오 강 네. 난 리버 하려고 그랬는데 리버 강 스트롱 태현 레드 준영 오케이 오시죠 한마디 각오 한마디 해주시죠 악 악 가실까요? 오케이 건너 Wait, Taeyong is taller? 와 블록터치 안 한다고? 와 큰일 뻔했네 와 레디? 예스 레디? 예 시간 준비 파이트 The reason why I don't like sparring is because I always sparring like 오케이 매드 오 And your 10% is 오, like... 오, 카프 키울 차네. Probably my 100%. 오이. So I always get... 오이, 브라질인 키우고 하려고. 오케이, 잽을 먼저 때려봐, 잽을. 아, 왜 이렇게 열심히 해? 오, 이 새끼야. 오, 이 새끼야. 넘겨. 넘길 수 있어. 야, 넘길 수 있어. 빨리 나와야지. 오케이, 뒤집고. 발바닥을 세워볼까요, 발바닥을? 발바닥 안에 묻혀보고. 좋아. 오케이. 준이 엎드려줘봐봐. 오, 빨리. 어, 나 초크. 이야. 세게 쳐. 세게. 세게. 어, 더 세게. 나올 것 같아. 세게. 3, 2, 1. 오케이, 다 했다. 시간. 야, 아깝다. 이거 다 잡았는데. 야, 아, 이런 연기. 할 뻔했어, 지금. 와, 지금 기절할 뻔했다, 지금. 할 뻔했어. 아, 괜찮으세요? 네, 괜찮아요. 찰 때, 차는 사람이 아파요. 아, 그러니까요. 네. 좀 간단히, 좀 편하게 쉬고 있어요. 네. 전략은 뭐 특별한 거 없고, 배는 때리면 되고, 배는 때리면 킥 찰 때 본인이 조심하고, 다리. 예, 그리고 얼굴은 잽을 위주로 가야 돼요. 가봅시다. 자, 두 번째 라운드입니다. 네. 지금 첫 번째 라운드 이기고 있는 거 알죠? 오케이. 레디? 레디? 파이트! 잽은 얼굴에 맞춘다 생각하고. 오케이. 우와! 멋있었다. 레드 지고 있어요, 지금. 레드. 오케이, 버텨. 넘어지면 안 돼! 일어나, 빨리 일어나. 일어나야 돼.
밀어내고 오케이 상대방 다리를 오케이 뭐 무너뜨려봐요 넘겨봐요 막 다리를 꼬아서 밀어내고 밀어내봐 오케이 좋아 오 지금 그 X가 된대 거의 지금 좋아. 일어날 수 있어 오케이 다 왔다 넘어지면 안돼 발 빼고 스트롱 어떻게 된 거야 스트롱 상대방이 내 위에 있게 만들면 안돼 상대방을 밀어내서 내 발목 쯤에 있게 만들고 좋아 일어났다 오케이 바디 좋아 오케이 오케이 타임 아 2라운드 졌어 지금 이렇게 역전하나 내가 힘이 세니까 붙지 말고 아웃복싱 위주로 그냥 눈치 있지 좋아 이거 편파인데 이거 심판이 지금 UFC 많이 봤죠? 1-1 상황이에요 지금 1라운드 먹었고 야 준영이 이기면은 이번 생은 격투 선수로 가자 그래도 얘가 국내에서 제일 잘하는데 지금 자 하지만 가봅시다 파이널 라운드 레디 파이 obviously he's using like probably like no 오케이 아웃복싱 데미지 바디 투 오케이 좋아 오이 아 좋아 그렇지 아 멋있었다 지금 좋았어 머리 들어 나온다 좋아 using the technique 어 버티고 있어 잘했어. 이겼어. 아, 이건 뭐. 데뷔하자. 데뷔하자. 솔루션으로. 스트롱 승! 감사합니다. 아. 쉽지 않네요. 잘한다. 근데 복싱 진짜 잘해. 근데 이거 할 때도 확실히 이게 본 게 많으시니까 보는 것도 중요하니까 시청과 본 거랑 어떻게 좀 많이 다르죠? 1라운드 하는 것도 대단한 거야 아 그리고 이거는 죽으라고 막 휘두르고 그러면은 더 힘들지 그럼 이번 생에 좀 가능성이 있을까요? 아유 일단은 복싱, 주짓수, 레슬링 이 영역에서 네. 하나만 일단 준비가 돼 있어도 네. 쉬워요 근데 이제 복싱 쪽으로 준비가 돼 있으니 네. 다른 건 이제 조금 노력을 하면 되지 레슬링, 주짓수 오늘 배워봤는데 여러분 진짜 보는 거랑 굉장히 다릅니다 아유 굉장히 다르지 노래도 마찬가지고 운동도 마찬가지고 남이 하는 게 쉬워 보이면서 그 사람이 그걸 잘하고 있기 때문입니다 근데 이거 다 마찬가지긴 하다 근데 너는 어떤 거 같아? 아 근데 이거 제가 스파링을 했잖아요 이분 물론 뭐 이렇게 진짜로 한 거 아니었지만 누웠을 때도 아까 이거 레그락 하려고 하시는 거 보고 확실히 본 거를 이제 하는 것도 쉽지가 않거든요 뭔가 괜히 안 배웠는데 오히려 보기만 한 것들이 꼭 해보고 싶은 거예요. 아니 뭐 좋지. 뭐 근데 이 정도 애들이랑 하면은 괜찮은데 받아주니까 조금만 애들이랑 하게 되면 얘네도 이제 기분 나빠서 같이 때린다고. 아... 이제 운동은 계속 할 거죠 그래도? 네 계속 해야죠. 너 스파링하러 나와요. BTT에서도 이제 격투기 하는 거를 허락을 해주면 내가 데뷔를 시키겠다. Happy if ever. Let's go. 오케이, 좋습니다. 운동 계속 오는 걸로 하고. 네, 고생하셨습니다. 고마워요. 감사합니다. 이 세계로 온 지 5일차. 오늘은 MMA 체육관에서 눈을 떴다. 눈을 뜨자마자 샌드백을 쳤다. 이번 생은 성덕의 삶이었다. 무려 정찬성 선수를 만났다. 쉽지 않았지만 재밌었다. 사인도 받아. 파이터로의 삶. 괜찮을지도? 저희 초면 아닌 거 아시죠? 그 거기서 봤잖아요. 저기 아마. 오. 아니 그 내가 이거 말하는데 그때 절어가지고 투버. 근데 미리 안 알려주더라고 진짜로. 저희한테도 안 알려줘갖고. 오, oh, really? 딱 두 분 나오셨길래 어. 저 oh, so they just wanted 싶은데? like 했는데. a surprise kind of situation. Oh, that's fun. 아, 저. Oh, I really, really love this
episode, probably my favorite by far. But I really want to see what else are we going to see Taehyung do. So we're going to move on to the next episode. Let's get it. Oh, 여긴 또 어디야? 엉덩이인데 못 일어나겠어. What the fuck? This is giving me like. 신발 신고 계시면 안 돼요, 여기서. 아, 그래요? 네. 저 따라올게요. 네. 신발 벗고, 우리 장비 입으러 가요, 장비. 가시죠. 네, 가요. 가요! I'm scared of this. 갑시다. And because your skates are sharp, I'm too clumsy for this sport. I might cut myself with my own skates. We didn't see this one on the floor. Or is this a non-injury skate? Ads? 네, 오늘은 어딘지 알 것 같네요. 세 가지 안에 있다. 스피드 스케이트, 피겨, 아니면 아이스 하키. 이 중에 있을 것 같네요. 맞나요? 오만한 등계 스포츠의 끝이라고 불리는 아이스 하키를 배워봤거든요. 오, 멋있다. 근데 쟤는 왜 데려온 거예요? 안녕, 안녕. 너 뭐 맨땅에서도 제대로 못 서 있는 애가 같이 환생한 거야? 같이 환생했지. 너 좀 외로울까 봐. 좀 든든하지 않아? 내가 왔으니까. 든든한가? 아, 잘 모르겠네. 어, 자신 있어? 하키? 아니, 나 이래봬도 하키 선수를 꿈꿨던. 그냥 제 꿈을 꾼 거 아니야, 그냥? 네, 꿈꾸기만 했어. 저 가족이랑 딱 한 번? 나 일단 인라인 못 타고 그것도 못 타고. 야, 억하냐. 나 저 인라인 진짜 잘 타요. 넌 큰일 났어. 넌. 근데 아이스하키 약간 과격한 스포츠 아닌가? 롤러블레이드? 아, 물론이죠. 저 인라인 선수 꿈꿨습니다. 뭐 꿈꾼 게 왜 이렇게 많아? 아, 좀 꿈을 많이 꿔. 뭐, 그만 알겠지. 그치. 가보자. 바로 가보자. 오. Let's go. I must have been surprised. 인라인 타봤다며. I was a bit surprised, but I'm so happy. Because he gets to... He should bring them one by one. 안녕하세요. 안녕하세요. 처음 뵙겠습니다. 아, 처음 뵙겠습니다. 아유, 잘 부탁드립니다. 오늘 제가 에이스로 만들어드릴게요. 아이스하키 또 멋있지. 멋있는 운동. 이렇게 멋있는 스포츠가 어딨어. 운동신경이 좀 좋으신 편이세요? 완전 운동신경 꽝입니다. 저는 그 정도는 아닌 것 같아요. 운동 안 해보셨어도 누구나 좀 즐길 수 있기 때문에 스케이트 못 하셔도 1회서부터 10까지 차근차근 알려드릴 테니까 걱정하지 마시고 저만 믿고 잘 따라오십시오. 알겠습니다. 잘 부탁드립니다. 진짜 깜짝 놀라실 수도 있어요. 저희 팀이 아마 순수 몸객으로는 상위 한 4% 안에 드는 1등급일 거예요. 좀 기대 좀 해볼게요. 걱정된다. 아이스하키 경기 본 적 있어요? 실제로는 본 적 없고 그냥 영상으로 봤는데. 뭐 NHL? 네. 네. 평소에 그 아이스하키 이미지가 어때요? 무섭던데. 제가 직전 생에 격투기를 경험하고 왔는데 그것만치 위험한 스포츠인 것 같아요. 아이스하키에서 그 싸움 있는 거 알아요? 하키 파이트? 자꾸 막 때리는데. 맞아요. 오늘 막 하시려고 막 그거를 배우시고 오신 건 아니죠? 어, 그렇진 않았는데 뭐 활용은 할 수 있겠죠? 그럴 리는 없었으면 좋겠네요. 또 아마추어 레벨에서는 싸움이 허용이 안 되는데 프로 레벨에서는 되기는 해요. 그래서 막 임포서라고 해서 그 싸움꾼이 따로 있어요. 그 포지션인가요? 포지션은 아니고요. 팀에서 스카웃을 할 때 싸움 잘하는 애들 한 명씩 데리고 와요. 그래서 팀에 에이스를 건드린다. 그럼 이제 내보내고. 오, 오, 신기하다. 근데 그렇게 해도 반칙이 아닌 거예요? 정정당당하게 글러브를 벗고 싸우면 반칙은 아니에요. 아... 틱을 휘두른다거나 그러면 이제... 아, 템을 쓰면 안 된다? 네, 템을 쓰면 안 되는 거예요. 맨손 파이트는 괜찮다. 네. 저 직전생에서도 들려갖고 살려달라 그랬는데 막. 그러면은 다치신 적도 있으신가요? 저는 선수하면서 좀 다치긴 했어요. 뭐 뇌진탕도 하고 막 여기 쇄골도 부러지고. 오늘 네, 걱정하실 필요 전혀 없어요. 저희 아우, 넘어져도 하나도 안 아프거든요. 다치지 않기 위해서 아, 네, 좋아요. 장비를 착용 한번 해볼까요? 네.
Oh my god, I'm warm. 뭔가 잘못됐어. 센터. 아, 이거 귀엽다. 펭귄. 어때요? 내 몸이 내 몸 같지 않아요. 저는 그 로켓츠 아이스하키 클럽의 신성현 코치입니다. 신동현 코치입니다. 예. 아이스하키 박수를 네. 이렇게 쳐요. 이렇게. 오. 얘한테 의지하지 말아봐요. 한들 가지마. 본격적으로 배워볼까요? 네. 스틱 잡는 법부터 항상 엄지 검지가 얼음판을 향하고 있어야 돼요. 이렇게 돌려서 잡으면 안 돼요. 얘는 끝날 때까지 고정이에요. 밑에 손은 팔꿈치가 들어갈 정도로 넉넉하게 잡아주시면 돼요. 아래 손은 네. 어깨 넓이. 어깨 넓이. 어깨 넓이 정도. 오케이. 자세는 약간 스쿼트인데 발목이 안으로 들어가면 안 되고 네. 얘 기대야 돼요. 이렇게. 그렇지. 아. 몸은 발목이 구부려져야 돼요. 스케이트가 이렇게 벌려져 있으면 안 되고 11자. 아, 11자로. 지금 자세 멋있는데요? 시선은 앞에. 이게 네. 기본 자세. 네. 오늘 여기 이겨야 되니까. 아, 파이팅. 이겨야죠. 네. 이길 수 있습니다. 그러면 저희 다치면 안 되니까 네. 스트레칭 먼저 하고 시작할까요? 네. 손 바닥에 이렇게 천천히 대세요. 하고 무릎 대요. 이렇게 쭉 늘릴게요. 이렇게 쭉 늘릴게요. 여기 다리 계속 쓰시는데요? 고관절, 고관절. 어, 나 고관절이야. 계속 밑에 있었네? 6, 7, 8, 10. 그리고 이제 엎드려서. 엎드려요. How are you doing yoga? 그리고 이제 눈 감아요. 자요, 이제. 자, 왼쪽 다리 들어서 뒤로 쭉 넘겨요, 이렇게. 하나. 저 바닥, 바닥으로. 살려주세요. 8, 9, 반대. 실제로 몸풀 때 얼음에서 푸나요? 네. 유튜브 하타 선수들이 하는 거예요. 스틱을 다리 뒤로 이렇게 넣어요. 그래서 이렇게 쭉 당겨요. 아, 이거 쭉. 어떻게 해. 쭉. 셋. 오케이. 인용 있는데? 끝. 아, 금방 하겠다, 오늘. 아, 그럼요. 연기하는 것 같은데, 못하는 척. 아, 맞아요. 저. 하키 하고 왔던 거 아니에요, 알고 보니까. 생김새만 보면 너만 선수 같냐. It looks like him. 자, 처음에는 스틱 내리고, 우리 무릎을 들어서 앞으로 걸어갈 거예요. 내려놓고, 내려놓고, 이런 식으로. 중심 살짝 앞으로. 어? 너무 앞에, 너무 앞에. 살짝, 살짝만. 오케이. 편하게 걸어요, 편하게, 편하게, 편하게. 같이 하나 둘 앞으로 찍고 앞으로 찍고 찍고 생각보다 괜찮죠? 네 오케이 춤추는 것 같은데 자 이번에는 한 발 밀 건데 스틱도 그 버티고 있는 왼발에 이렇게 와줄 거예요 그렇죠 왼다리 쪽에 이 발 버티고 네 엉덩이 힘 주고 네 이 발을 대각선 뒤쪽으로 밀어줄 거예요. 구부린 만큼 내가 많이 펴준 다음에 들어서 갖고 오고. 오른발로 밀면 되는 거예요? 옆으로 미는 거예요, 근데. 뒤로 차는 게 아니고. 그렇지. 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 옆으로. 더 옆으로. 더. 더. 오케이, 오케이. 더. 오케이, 오케이. 괜찮아요. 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 너. 너무 힘들어요. 자, 다시 가봐요. 준비. 고! 구부린 만큼 쭉 펴서 그렇지 쭉 그렇지 옆으로 더 옆으로 옆으로 아니 옆으로 가지 말고 옆으로 밀어 그렇죠 오케이 어디가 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 괜찮아요? 네네 오케이 이제 두 발로 스케이트를 이제 본격적으로 탈 거예요 냅다 달려요 냅다 달린다 Oh my gosh, 네. I feel like they have so much slide. 무서우니까 자꾸 일어나거든요? 계속 무게중심을 앞으로 해놓고 이 중심이 이렇게 움직여줘야 돼요. 와 아름답다.
준비. 한 발로 이렇게 길게 길게. 고! 쭉! 길게. 그렇지. 길게. 상체 힘 빼고, 허리 펴고. 그렇지. 표정. 오케이. 자, 다시. 자, 이번에는 두려움을 더 떨치기 위해서 넘어졌다가 일어날 거예요. 넘어졌다가요? 아니, 슬라이딩도 동작 같은데. 네. 최대한 낮게 해서 쭉. 스틱 들고, 스틱 들고 해야죠. 그 다음에 쭉. 그렇지. 그렇지. 일어나고. 안녕, 금발. 딱 한 발 일자로 놔두고. 준비. 고! 그렇지. 그렇지. 일어나고. 쭉. 그렇지. 가자! 슬라이딩 재밌다. 재밌죠? 어때요? 안 무섭죠, 이제? 좀 좋아진 것 같아요. 아까보단 별 무서운 것 같아요. 네, 이걸 뭐라 그런 줄 알아요? 퍽! 우리가 아까 막 위의 손에 대해서 엄청 강조를 했잖아요. 네. 슬램덩크 혹시 봤어요? 네. 왼손은? 거들뿐. 그래서 아이스하키는 밑에 손이 거들뿐. 동현쌤이 좀 잘해요. 빨리게 드리블하는 거 보여주세요. 이거 미스하면 좀 쪽팔린 거 아니에요? 괜찮아요. 우와! 우와! 위에 손 손목이 이 블레이드로 퍽을 항상 이렇게 감싸주고 있어야 돼요. 그래서 드리블할 때 감싸고 이런 식으로. 이렇게 블레이드를 감싸주고. 아, 부드럽게. 감싸주고. 그렇죠, 부드럽게. 오케이. 진짜 좋아요. 오케이, 쭉 감싸고. 그렇지. 빠르게. 오! 오! 빠르게. 오! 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 진짜 잘한다. 와! 여기가 진짜 잘한다. 와! 오, 노. 병 느껴진다. 네. 자, 좌우로. 드리블. 그렇지. 그렇지. 오, 좋아요. 하나, 둘, 그렇지. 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 놓쳤을 때, 자, 밑에 손을 많이 내려서 앞으로 툭 쳐주면 돼요. 짧게 잡아서. 준비. 고! 그렇지. 좋아. 스틱을 왜 놓쳐, 스틱을. 야, 한 번 더. 조심해요. 한 발씩. 천천히, 그렇지. 한 번도 안 놓쳤어. I will be here in this scenario. 아니. 저도 잘하고 싶어요. On the floor more than I'll be. 오케이. 자, 다 배웠어요. 다 배웠다고요? 네. 저는 포지션을 몸싸움으로 바꾸겠습니다. 몸 개그 말고요? 아야. 저희 이제 네. 많이 배웠으니까 네. 배운 거 응용해서 게임 뛸 거거든요. 네. 저희랑 같이 할 또 다른 수강생 분들이 계세요. 우와. 우와. 오케이. 흰색이 태연 씨랑 같이 하실 거고 예. 빨강색이 카이 님이랑 같이 하실 거예요. 예. 아, 벌써부터 이겼다. 팀명 우리 어떻게 저희 따로 이렇게 정할까요? 모여가지고 네. 모여서 네. 약간 팀명만 들어도 좀 벌벌 떨릴 거예요. 파이팅 구호가 하나 둘 셋 하면 세 번 치고 다 오케이 정했어요. 여기 뭐예요? 비밀이에요. 로켓 카이 같은 로켓 카이 로켓 오케이 오케이 원 투 쓰리 로켓 카이 네. 거기다 이름 만드셨어요? 구호랑? 아 그럼요. 그러면은 저희부터 구호 바로 보여드리겠습니다. 하나 둘 셋 디지스 기성제압됐다. 원 투 쓰리 로켓 카이. 팀 명도 정했으니까 첫 번째 종목은 무궁화꽃이 피었습니다. 순례를 먼저 정해야 되잖아요. 네. 그래서 두 분이서 가위바위보로. 안 내매진다 가위바위보. 할게요. 할게요. 네. 네. 무궁화꽃이 피었습니다. 무궁화꽃이 피었습니다. 무궁화꽃이 피었습니다. 야, 잘 멈추는데? 무궁화꽃이 피었습니다.
무궁화 꽃이 피었습니다. 어? 팀워. 무궁화 꽃이 피었습니다. 어? 어? 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 안 칠 거야. 아니, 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 아니. 아, 전혀 나쁘지 않았는데. 네. 무궁화 꽃이 피었습니다. 어, 벌써요? 어, 희생하셨어. 아, 죄송해요. 뭐야? 오, 다른 전략이다. 무궁화 꽃이 피었습니다. 피었습니다. 오, 똑똑해. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 손 잡아. 되게 전략적이야. 무궁화 꽃이 피었습니다. 아. 어, 진로 방해. 무궁화 꽃이 피었습니다. 피었습니다. 무궁화. 무궁화. It's not about. 그러면 이제 다 워밍업은 됐으니까. That is the takeaway from this sport of hockey, teamwork. Yes, Hyunikai might be the worst skater in the entire universe, including myself, but it's okay because my teammate have my back and we won. That's all that matters. This could be a movie. I'm just getting crazy probably. 진짜 게임 해볼까요? 아, 좋죠. 좋죠. 근데 그냥은 재미없으니까 진 팀이 음료수? 아, 좋아요. 음료수 쏘는 걸로 하겠습니다. 어차피 저희가 이길 거라. 규닝이 오늘 지각 열린다. 오. 그리고 페널티를 한 가지 걸고 할게요. 아, 좋아요. 네. 팀원분들이랑 코치님들은 패스를 세 번을 하고 골을 넣을 수 있어요. 휘잉님이랑 태연님은 단숨에 넣으셔도 됩니다. 네. 네. 무엇보다도 안전히 뛰읍시다, 안전히. 네. 네. 가볼까요? 가볼까요? 1, 2, 3, 로켓 카이! 비즈! 아이스하키 경기 시작할 때 네. 페이스오프라고 해서 퍽을 이렇게 떨어뜨려요, 심판이. 네. 자, 준비! 자, 준비! 고! 오케이! 오케이, 붙어! 뺏어! 공이 안 보여! 뺏어라. 공이 안 보여! 공이 안 보여! 아직 봐주는 거 눈치 못 챘어. 준비! 나이스 패스! 오? 오? 야! 죄송해요.
와 재밌다. 세리머니 알려줄게요. 네 세리머니요. 오른손으로 이렇게 얼음을 탁 쓰는 거예요. 알겠습니다. 돌아가야지. 골리네 너무 잘해. 전반전 끝! 전반전 끝! 하키 선수들은 쉴 때 함부로 끓고 역시 그거예요. 그 자세. 와 이게 체력 소모가 진짜 심하네요. 아 이게 쉬운 게 아니었네. 공이 어디로 가는지 모르겠어요. 이쪽을 힘겹게 돌았더니 공이 저기가 있고 다시 이쪽을 힘겹게 돌았더니 공이 저기가 있어요. 1대1 한번 시켜볼까요? 재밌을 것 같은데? 빡세게 해요 이제 둘이 하니까. 이미 배운 대로만. 돌아 스케이트 이제 스케이트. 그렇지. 오. 안 돼. 뭐야. 괜찮아. 골 들어갔네. 나이스. 예스. 괜찮아? 괜찮아? 아, 괜찮아. 렛츠고. 이게 뭐야? 멋있는데요. 와 생각보다 엄청 힘드네요. 생각보다 너무 잘했어요. 정말요? 진짜 센스가 두 분 다 너무 잘 넘치시고 태가 무슨 NHL 선수 같아요 진짜. 오늘 사진이라도 많이 찍어가야겠다. 여기는 지금 용병. 음료수는 제가 원래 학원 전생 주인이지 않습니까? 제가 사갖고 전부 드리도록 하겠습니다. 그리고 오늘 같이 도와준 수강생 여러분 가장 감사드립니다. Hockey. 어땠어요 오늘 같이 환생했잖아요. 아유 그러니까요. 어땠어 이번 생? 저 너무 뭔가 벅차 올랐어요. 골 넣을 때마다 뭔가 그 설레는 감정을 느껴서 아 이래서 아이스하키 하는구나. 저 오늘 아 한 세네 골 너무 잘 도와주셔가지고 패스를 너무 기가 막히게 주셔가지고 저 잘 얻어오셨어요. 아유 감사합니다. 너무 좋은 경험이었습니다. 또 놀러 오고 싶네요. 놀러 오세요. 저도 근데 휴닝이가 얘기한 감정이 뭔지 알 것 같아요. 뭔가 팀원이 된 기분, 이 팀에 소속되어 있는 소속감 이런 거랑 같이 좋아해주고 약간 이런 것들이 이런 매력이 있구나. 이거 완전 멋있는 스포츠구나 내가 느껴졌습니다. 아 이렇게 번갈아가면서 이렇게 턴 도는 게 뭔가 멋있었어요. 그 골대 뒤로 들어가는 스포츠는 거의 없잖아요. 그게 되게 신기했어요. 너무 재밌었습니다. 오늘 소개해주셔서 감사합니다. 감사합니다. 이야. 이 세계로 온 지 6일차. 오늘은 아이스링크장에서 눈을 떴다. 눈을 뜨자마자 자빠졌다. 아니, 거침없이 쓴다, 일기. 아이스 정신 사납게. 아이스하키를 배웠는데
너무 멋있는 운동인 것 같다. 일단 복장이 너무 멋있다. 아이스 하키 하는 나 괜찮을지도? 오늘 고생하셨습니다. 음료수 주세요. 이건 아니지만. 너무 재밌게. 네, 기친입니다. 너무 잘 마실게요. 감사합니다. 감사합니다. 잘 마실게요. 감사합니다. 감사합니다. 고생하셨어요. 77, 72. Wow, that was really fun. It's more than, like, more fun than I thought I would watching it. And it's the same when I, like, got introduced to hockey. It was in a reaction video too. I never expected to enjoy the sport as much as I did watching it, right? It's so, like, there's so much passion in hockey, ice hockey, and I don't know, there's something about the sport that's so fascinating and intriguing, and it's for me as a person to play it, you will not catch me do that because I'm scared, and also I don't think I'll be good on ice, right? But then as a viewer, yes, I love it. Well, thank you guys, and I'll see you next week for To Do. Bye.